คือเฮาบอกไว้เรื่อยๆ นั่นแหละ เฮาสร้างมาด้วยลำพังสองมือสองตีนพวกเฮาเองเด้อ เงินกระทรวงทบวง เงินอิหยังต่างๆ บ่เคยมีมา พวกเฮาสร้างมาด้วยศรัทธาของพวกเฮาเอง จงรักษาสิ่งที่ตัวเองสร้างไว้ แม้ตายก็ต้องแลกกันนะ เฮาบ่เคยได้เงินสนับสนุนจากทางราชการแม้แต่สลึงเดียว เข้าใจบ่ล่ะ มีตั้งแต่คนที่รวมจิตรวมใจในศรัทธาในพุทธศาสนา ศรัทธาในคำสอนพระพุทธเจ้า ศรัทธาพระพุทธเจ้า ศรัทธาอริยสงฆ์สาวกของพระพุทธเจ้า วัดที่สร้างขึ้นมาด้วยศรัทธา ข้อวัตรปฏิบัติ มรรคมีองค์แปดพุ้น จั่งว่าอย่ายอมให้ผู้ใดเข้ามาทำลาย เห็นบ่ ทุกยุคทุกสมัยเด้ ป่าไม้มันมา มันหาเรื่อง แต่ว่าบางทีป่าไม้ก็ถูกใช้เป็นเครื่องมือนั่นเอง ผู้น้อยๆ นั่นแหละ ถูกใช้เป็นเครื่องมือเด้ แต่ว่าถึงที่ถูกใช้เป็นเครื่องมือบ่เครื่องมือก็ซ่าง ถ้าเขามาหาเฮานั่นน่ะ อย่าให้มันหนีออกไปได้ เข้าใจบ่ล่ะ เข้าใจบ่ ตาสิน มึงเข้ามาบุกรุกกูนี่ กูบ่ให้มึงหนีออกไปได้ก็แล้วกัน กูบ่ได้ขู่สูเด้อ สูมาทดลองเบิ่งเด้อ จัก 30 คนก็ได้ มาทดลองเบิ่ง สมัยใดก็สมัยนั้น แต่สมัย 2470 กับหลวงปู่มั่น หลวงปู่เสาร์ มื้อนี้ถืกอยู่นี่ละ อยู่นี่ละ นี่หม่องเฮากำลังเว้าอยู่นี่ จักบ่นี่ ตำบลหัวตะพาน อำเภออำนาจเจริญ จักว่าอยู่นี่ละ หม่องนี้เป็นหม่องหลวงปู่มั่น หลวงปู่เสาร์มาบ่แฮงแล้วเด้ สิบอกให้ แม้แต่พระพุทธเจ้าก็มาเด้หม่องนี้ จักว่านี่ ต้องรักษาไว้ อีพ่อใหญ่บัวลาวว่าไปพุ้น ตีปากมันโลดเด้อ ว่าซั่น ได้การอีพ่อเอ้ย ว่ะ ฝากตีปากพวกอุบลแหน่เด้อ เพิ่นว่า ตีแล้วเตะปากแม่งเลย พอตีละ จักอยู่ดอก นะ เพิ่นบอกไว้ซุแนวแล้วล่ะ ความจริงมันนั่นน่ะ สละตัวเอง เพิ่นบอกไว้แล้ว จั่งซั่นล่ะ จึงบอกว่า ที่ผ่านมาก็มีแต่พวกเดียวมาย่องๆ แงกๆ กับเฮา เฮาใจดีถึง 30 กว่าเทื่อแล้วแหมเนาะ บัดนี้ลองทำท่าร้าย ทำท่าร้ายเอาดอกเนาะ แต่ว่าเอาจริงเด้ บัดนี้บ่ใจดีเด้สูเอ้ย ทดลองเบิ่งเด้อ มาจัก 50 คนก็ได้ อยากรู้เนาะ ท่าเด้นี่ กูสิเฮ็ดเป็นคดีตัวอย่าง เห็นบ่ พระพม่าฝึกยิงปืน เห็นบ่ล่ะ รู้จักหยังบ่บุ ซึ่งเหลืองข้าแต่อิจฉาริษยากัน เอ๊ะ อีห่านั่นมึงเอาขนมไปแล้ว แล้วไปให้หลานมัน ลูกมันดีเบิด บ่จักหยัง แผ่นดินที่อยู่ก็บ่มี เว้ย บ่รู้จักหยัง เขาสิเฮ็ดจั่งใดยังบ่รู้อีก นั่นล่ะ พระพม่าที่เขาอยู่เป็นแน่นเป็นหนา เขาเอาพระวินัยเป็นใหญ่เด้ กฎหมายบ่ได้ควบคุมพระวินัยของพระเด้ เพราะเขาบ่รับเอา เข้าใจบ่ล่ะ เขาบ่ยอมรับให้เข้าเด้ นั่นล่ะ เขาจึงอยู่ได้ แล้วก็บุคคลก็ศรัทธา ลูกหลานเขาเจ้าแม่นสิผิดเล็กผิดน้อย พอตอนนั้นวัชชะวัชเชะนี่เขาบ่ว่ากันเด้ เอ้า เฮ็ดจั่งใดก็ลูกหลานบ้านเมืองของเฮาเอง แม่นสิอยู่ ณ ถิ่นใดหม่องใด เขาใหญ่แล้วก็อาจมีประโยชน์ต่อประเทศชาติ หรืออาจจะได้เคยซ่อยเหลือพึ่งพาซึ่งกันและกันในภายภาคหน้า เขาบ่ได้เอากันเป็นอันนั้นเด้ มันต่างประเทศเขามานั่นเขาซื่อๆ เด้นั่นน่ะ มันก็เลยแตกนั่นแหละ เหมือนกันกับเฮาพวกต่างศาสนาหรือต่างประเทศเริ่มเข้ามาแม่นบ่ล่ะ นั่นแหละ ว่าพวกเฮาสามัคคีกัน มานี่ก็ตีนำกันโลด ฆ่าก็ฆ่าแม่งนำกันเบิดนี่ มันจับก็มันจับเบิดนี่แหละ แต่ว่าบักใดมันสิเข้ามาจับก็เข้ามาเอาเนาะ จั่งซั้นแหล้ว ตายเหมือนเดิมนะ บอกแต่ละคนว่าอย่าย้าน แล้วก็บ่เว้าเลยเรื่องกฎหมาย เพราะผู้ถือกฎหมายทำผิดใหญ่กว่าเฮาอีก ของเฮานี่บ่ผิดศีลธรรมก็เอาละ แม้นสายตาชาวโลกเขาสิว่าผิด เรื่องเขาเปรียบเทียบโดยข้อมูล แต่ว่าจิตใจเฮามันว่างเปล่า จักว่าล่ะ ว้าย กูบ่มีเจตนาเว้ย กู เนาะ บ่มีเจตนาบ่ผิดดอก นี่เฮาเรื่องกฎแห่งกรรม แต่ว่าเฮาบ่รอให้กรรมมาให้ผลมันเอาเองเด้ เฮา เฮานี่แหละสิเป็นเจ้ากรรมนายเวรเอง นั่นแหละ